Ήρθε, εντάξει. Α, μπορούμε να αρχίσουμε τώρα. Όχι. Caramelle non saranno per il Το πρόγραμμα μας τώρα. settoriale. Наша программа сейчас. Είχαμε δύο θέματα και να κάνουμε ένα δεάκι στη μέση. У нас было две темы и в середине. Θα το κάνουμε δύο. Мы сделаем попроще. Θα αρχίσουμε τώρα 4 και Cominciamo ora le cose. 6. Мы начнем сейчас 4 и 6 закончим. Πριν ξέρω εγώ. Οι διαδοτικές διδασκαλίες. Формы учения Δεν είναι η ποσό. это не количество, Είναι η ποιότητα. это качество. Non è la quantità e la Μια δουλειά που μπορούμε να κάνουμε σε 3 ώρες, Работа, которую можно делать в течение 3 часов, μπορεί να γίνει σε μισή ώρα. а можно делать и за больше. Αν το κάνουμε σωστά. Если делать то правильно. Τότε το σεμινάριο δεν είναι θέμα ποσότητας ώρες. Семинар это не тема, не вопрос количества часов. Μήπως είναι να πιάσουμε Это просто поймать 3-4-5 μεγάλες κλειδίες. 3-4 больших ключи, Να μας βοηθήσουν чтобы они нам помогли, να ζήσουμε καλύτερα. чтобы жить лучше. Αυτό είναι το θέμα. Вот это надо. Οι διδασκαλίες μας Вот это суть. είναι κάτι πρακτικά. Наше учение это что-то практичное. Δεν είναι να αποθηκεύουμε θεωρίες και πληροφορίες. Это не чтобы брать у нас какие-то идеи, какие-то информации. Σήμερα, αν θέλεις πληροφορίες, Сегодня, если вы нужны информацию, πας στο Άγιο Google, идешь на Святой Google, στο Άγια Wikipedia. или на Святой Википедия, Θέλω, γιατί να κάνω σεμινάρι. Τότε δεν είναι θέμα ποσότητας πληροφορίες. поэтому это не тема количества информации. Θα πω πράγματα που οι παλιές μαθητές το ξέρουν πολλά, αλλά πάντα υπάρχει άλλες πλευρές. Я сейчас скажу некую тему, буду говорить о некой теме, которые старые студенты все это знают. Но всегда есть какие-то грани, которые, может быть, не знают. Κύριος Иванов. Господин Иванов. Ο Κασπαδίν Иванов. Έχει τη ψυχολογία του. Ее психология. Υπάρχει τρία πράγματα. Υπάρχει προσωπικότητα, Это личность, υπάρχει ουσία, сущность, στα ισπανικά είναι essence. Και υπάρχει εγώ. эго. Πώς γράφεται στα ρωσικά? Я думаю, что это Εγώ. Εδώ. Προσωπικότητα, εσένσια, εγώ. Δηλαδή, ελληνικά, ισπανικά, ρωσικά. Αυτά είναι όχημα θετικές αρχές. Это всегда позитивные ценности, Θετικές αξίες. позитивные ценности. Αυτά είναι τα λατώματα. А это недостаток. Και αυτό είναι ένα όχημα. А это некая среда, некое средство. Η προσωπικότητα δεν είναι ούτε καλό ούτε κακό. Сама личность это не хорошо и не плохо. Απλά είναι ένα όχημα για να συσχετίσουμε με τους άλλους. Это просто некое средство для того, чтобы мы контактировали с другими. Η προσωπικότητα έχει τρεις πλευρές. У личности есть три грани. Νοητικά, ο τρόπος της σκέψης. Это как мы думаем, это интеллектуально. Συστηνεμαστικά,
ο τρόπος эмоциональный, это как мы чувствуем, και κινητικά. и двигательный. Εμείς παίρνουμε, δημιουργούμε την προσωπικότητά μας Мы творим, мы создаем нашу личность από 0 μέχρι 7 χρονών. с рождения до 7 лет. Παίρνοντας σε αυτά τα τρία τομέα И мы получаем на эти 3 грани πράγματα какие-то вещи από το σπίτι, с нашего дома, από τους γονείς, с наших родителей, από τους συγγενείς, окружение, вот, родственники, από τον σχολείο, из школы, από τη χώρα. из страны. Και κάθε χώρα δημιουργεί μια διαφορετική προσωπικότητα σε κάθε άνθρωπο. И каждая страна, она создает другую личность на каждый человек. Και εμείς μαθαίνουμε από μικρά παιδιά πράγματα А мы с возраста, с маленького еще возраста, мы учим, που νομίζουμε ότι είναι έτσι, έτσι είναι και δεν υπάρχει άλλο τρόπο. и мы учим какие-то вещи, которые мы думаем, что это так или иначе. Αλλά σε άλλη χώρα το ίδιο είναι διαφορετικό. И на каждой стране там такие вещи по-разному. Αλλά και τι είναι πιο αληθινό. А что более реально? Ούτε ένα ούτε το άλλο. Ни то и ни другое. Εμένα μου αρέσουν πολύ τα παραδείγματα της πραγματικότητας της ζωής. Мне очень нравятся примеры из самого жизни. Στην Ελλάδα τρώμε πολύ αρνί, В Греции мы кушаем очень много баранины. πολύ παϊδάκια Ребрышки, бараньи ребра. και το κάνουν εξαιρετικά. И они это готовят. Και στην χώρα μας, У нас это εγώ γεννήθηκα αυτή τη ζωή στην Ουρουγουάη в этой жизни я родился в Уругвае. και εκεί τρώμε αρνί. И там мы тоже кушаем баранину. Και πριν ένα χρόνο, 2 χρόνια, Где-то год или 2 года назад ήρθε από την Ουρουγουάη приехали из Уругвая ένα παιδί, ένα άνθρωπος человек. που είναι Ουρουγουανός αλλά ζει στην Ισπανία. Он из Уругвая, но сам живет в Испании. Και ήρθε στην Ελλάδα να κάνει μια σειρά μαθήματα για γνωστικός εκπαιδευτής. Он грузинский, один из грузинских учителей, приехали в Грецию, делать какие-то провести какие-то занятия. Εμείς η Λάουρα ζούμε σε ένα μέρος στην Ελλάδα που στην εξοχή Я и Лаура, мы живем в каком-то месте, где там природа, на природе. που εκπαιδεύουμε τους εκπαιδευτές που πάνε σε πολλές χώρες να μεταφέρουν αυτή τη διδασκαλία. Мы там учим учителей, которые дальше идут и учат распространяют это учение в разных странах. Και ο Ουρουγουανός αυτό που γνωρίζει πολύ καλά τις συνήθειες της Ουρουγουάη και την εξοχή και πώς να φτιάχνει το αρνί. И этот человек из Уругвая, который приехал нам этот учитель, он очень хорошо знает, как это, он хорошо, он знаком с природой, он знает, как это хорошо делать эту баранину. Ήρθε στην Ελλάδα για 2 μήνες Он приехал να κάνει τα σειρά в μαθήματα. на 2 месяца, просто чтобы делать вот эту серию занятий. Και στα σειρά μαθήματα εκπαιδευτής υπάρχει κάποιος που απασχολεί με την κουζίνα άλλους. А у нас их этих семинарах Κάνει αυτή την αποστολή, να πούμε, να κάνει τα φαγητό. есть всегда какой-то человек среди нас, который делает задачу кухня. Он, его задача обеспечивать всю еду. Και την Κυριακή η μαγείρισα έχει άδεια, ελεύθερος. Но в воскресенье тот, который занимается кухней, он свободен, у него свободное время. Και παίρνουν την κουζίνα οι μαθητές. И кухней тогда занимаются сами студенты. Κάνουν μπάρτζες μια φορά το μήνα. Раз в месяц кто-то из них дежурит. Την ημέρα που ο Ουρουγουανός πήρε την κουζίνα, А в тот момент, когда этот человек из Уругвая взял задачу кухни, του λέω τι θέλεις να κάνεις. я ему говорю, ну, что ты будешь готовить? Θα κάνουμε το παραδοσιακό από την Ουρουγουάη που είναι κρέας αγγελάδα, αλλά πώς να το πω. Το κόβουμε έτσι, Κομμένο, πλευρά, κομμένο κάντρο. σιδερόμο Σόπα. και θα κάνουμε λίγο πεϊδάκι αρνί.
Он говорит, ну, давайте сделаем традиционную уругвайскую еда, которая там... Нет, это мясо из коровы, как определенным образом сделан. И давайте сделаем еще ребрышки бараньи. Του λέω εντάξει, είμαστε 10 άτομα, 12 άτομα, θα πάρουμε πολλά, να πάρουμε 5-6 кило παιδάκια, 5-6 кило γλάου. Ладно, у нас 10 человек всего, давай возьмем 5-6 килограмм бараньи вот эти ребрышки и давай 5-6 килограмм из коровы. Πάω στο κρυοπολείο εκεί στο χωριό. Я иду там в этом мясном магазин. 5-6 кило, παρακαλώ, παιδάκια, 5-6 кило. Я говорю, давайте 5-6 килограмм одного, 5-6 килограмм другого. Можно отсекать, так. Μου δίνει το κρέας, εγώ δεν κοιτάω τίποτα, δεν κοιτάω. Я ничего не пора, я иду обратно. Ο άνθρωπος ήταν με την φωτιά έτοιμο. У него, тот человек, который он подготовил. Το μαγειρό μου στο πάτωμα. Η φωτιά είναι το πάτωμα. А вот это что? Они делают именно Έξω. на природе, но прямо на полу его готовят. Του То λέω, есть длинно на полу. να το κρέας. Я ему говорю, вот такое мясо. Ο άνθρωπος, ευχαριστώ πολύ. Он говорит, спасибо. Ανοίγει το αρνί. Он открывает баранину. Κοίτα. Он смотрит. Κοιτάει έτσι. Κοιτάει το κρέας. Κοιτάει μέσα. Смотрит на меня, смотрит на мясо, смотрит на меня. Λέει τι είναι αυτό. Он говорит, что такое? Το αρνί. Τι Что είναι. это за Αρνί. баранина? Он говорит, что это баранина. Αλλά αυτά έκανε λάθος ο κρεοπόλης μου. Он говорит, наверное, он ошибся в этом месте. Он ошибся. Πώς έκανε λάθος. Как он ошибся? Ναι, το αρνί. Όλοι ξέρουμε. Ότι πρέπει να έχεις 3 παιδάκια μαζί. Δεν πρέπει να τη κόβεις. Είναι 3 μαζί. Но все знают, что эти бараньи ребрышки должны быть 3 вместе. Это всем очевидно. Εγώ του λέω, όχι, εδώ στην Ελλάδα μα δίνουν τα παιδάκια ξεχωριστά, κάθε παιδάκια ξεχωριστά. Нет, в Греции у нас по-другому. Здесь каждый по одной. Μου λέει ο άνθρωπος, αυτό είναι λάθος. Κάθε οποιοδήποτε ξέρει ότι να είναι καλό σημαίνω το αρνί, πρέπει να είναι 3 μαζί. Слушай, все знают, что чтобы баранина нормально была прожарена, должны быть 3 вместе. Και μου λέει, να πας να πεις στο κρεοπόλης, δεν ξέρει να κόβει το αρνί. Он говорит, иди вместе, скажи, он не умеет, что ли, баранину? Τι είναι αυτό. Он говорит, что это такое? Μία προσωπικότητα Ουρουγουανή Это одна личность из Уругвая και άλλη μία προσωπικότητα ελληνική. и другая личность греческая. Και οι δύο έμαθαν από τα μικρά παιδιά. Они обе знают с маленького возраста, Ένα το σωστό ήταν 1 παιδάκι, το άλλο ήταν 3. что для одного ребрышки должны быть по 3, а у другого по одной. Αυτό είναι την προσωπικότητα. Вот это и есть личность. Τις χώρες. Эта личность зависит еще из какой страны. Πώς εμείς περπατάμε. Как мы ходим, например. Έχουμε κάποιους που είναι πολύ καλός για να μιμηθεί το περπάτημα τους άλλους. Δεν θα πω τώρα ποιος είναι. Κάποιος από εδώ έχει ταλέντο. να μιμηθεί το πώς περπατάμε. Μπορούμε να πούμε, μπορεί να κάνει πόσο περπατάει ο Τάσος και ο άνθρωπος θα κάνει. Εγώ δεν τα κάνω καλά. Ξέρω εγώ. Πώς με ρωτάει ο φίλος. Например, скажем, как... Θα μπορούσαμε να δεν θα μας κάνει το αρχικά. Από πού εμείς τον τρόπο με τον οποίο περπατάμε, από πού το παίρνουμε. Откуда мы получаем способ, как мы ходим? Από τους γονείς. Это из наших родителей. Εμείς περπατάμε είτε όπως περπατάει ο πατέρα είτε όπως περπατάει την μητέρα σίγουρα. Мы обычно ходим либо как ходит наша мама, либо как ходит наши папа. Πώς παίρνουμε εμείς την σούπα. Как мы кушаем супу. Πώς το βλέπουμε από μικρό παιδί Это αυτό. как мы это смотрим в маленьком возрасте. Αυτό κολλάει ενεργειακά Это энергетически идет склеиваться. στην προσωπικότητα. Склеивается на нашу личность. Πώς γελάμε, Как мы улыбаемся, смеемся. τα χειρονομίες. Все наши жесты. Τι γελάζει. Ο μπαμπάς μου. Περπατάει ο μπαμπάς μου. Πώς περπατάει. Слушайте, ваши папа, значит, он так жестикулировал. Он говорит, если я тебе покажу, как
κόλλησε. Παιδιά τα κεντρέλα, σκλήρως να μιλήσεις, το σκάλει από το είπα. Και ο τρόπος πώς εμείς αντιλαμβάνομαι συναισθηματικά Κοιτάξτε, κάτι που είπα πριν, эмоционально реальность. έχει πολλές σχέσεις με την οικογένεια. Очень имеет большую связь с нашей семьей. Τότε η προσωπικότητα δεν είναι ούτε καλό ούτε κακό. Поэтому я говорю, что личность это и хорошо, или плохо. Είναι ένα όχημα. Это просто некое средство. Έχει ένα πρόβλημα η προσωπικότητα σήμερα У личности сегодня есть некая проблема. που υπηρετεί το εγώ. Его проблема это, что она служит эго. Служит эго. Он говорит, это не один эго, это много эго. Και εμείς θα χρειαζόμασταν για το εσωτερικό δρόμο И мы, если для нас внутренний путь, нам нужно, να υπηρετεί την ουσία. нам нужно было, чтобы наша личность служила нашу сущность. Και αυτό είναι μια ολόκληρη εργασία. А это целая работа. Να μεταφέρουμε το επίκεντρο της προσωπικότητας προς το εγώ, από το εγώ προς την ουσία. А наша внутренняя работа должна быть забрать, чтобы наша личность имела центр его тяжести не к эго, а в сущность. Και σε δύο λόγια, И в двух словах, τι κάνει η προσωπικότητα για το εγώ. что делает личность для эго, Ή καλύτερα, πώς δρά. или лучше, как она действует. Η προσωπικότητα είναι εγωιστή. Личность, она эгоистка. Και η προσωπικότητα ζει σύμφωνα με τα συστήματα του κόσμου. Личность живет согласно системе мира. Και τι είναι τα συστήματα. Что такое система? Τα συστήματα είναι του πλανήτη, Система планеты με όλα τα προγράμματα со всеми программами, που μας έχουν βάλει εμείς από μικρά παιδιά. которые вложили в нас с маленького возраста. Θρησκεία, Это религия, δουλειά, это работа, οικονομία, финансы, οικογένεια семья και χίλια τα λοιπά. и еще тысячи таких Είναι σαν программ. μας έχουν βάλει ένα chip Это как будто нам поставили какой-то чип με μια δουλειά που έχει μια διάρκεια περίπου 18 χρόνια, с какой-то работой, которая длится 18 лет, 20 χρόνια. 20 лет, Προγραμματίσουν την μηχανή. программируют нашу машину. Και μετά εμείς δράμε, εκχευτόμαστε και δράμε А потом мы начинаем думать и действовать σύμφωνα με το σύστημα. согласно этой системе. Θα μπορούσαμε να πούμε σαν το Matrix, Это, например, как матрица. κάτι παρόμοιο. Это очень похоже на матрицу. Για να πας έξω από το Matrix, Для того, чтобы выйти из матрикса, τι χάπια πρέπει να πάρεις. какие пилюли ты должен принимать? Δεν την έχω, τι χάπια. Ποιος το ξέρει. Το μπλε. Вот синие пилюли нужно принимать, чтобы... Το μπλε χάπι Вот эта синяя пилюля δεν υπάρχει ξενό πουθενά. нигде не есть. Να την βρεις τώρα είναι ένα θαύμα. Чтобы найти эту пилюлю, это чудо. Και όχι μόνο αυτό. И не только это. Όταν κάποιος είναι σχεδόν να την πάρει ή να την πίνει, Как только кто-то ближе к тому, чтобы он взял и όλοι οι άλλοι. принимал, все остальные, Όχι, τι θα κάνεις. ты Όχι. с ума сошел. Αυτό είναι μια τρέλα. Ты с ума сошел, это сумасшествие. Στο σύστημα είμαστε μια χαρά. Внутри системы у нас все хорошо. Και για να την πίνεις, И чтобы ты это δεν πρέπει να πεις τίποτα. Πρώτον, την έχεις. ты не должен ничего говорить, что она у тебя есть. Και δεύτερο, ότι θα την πίνεις. И тем более, что ты ее будешь Γιατί όλοι οι άλλοι θα κάνουν τα πάντα για να μην φεύγεις. Потому что все остальные будут делать все для того, чтобы ты не ушел. Και τα συστήματα. Εδώ υπάρχει ένα άλλο μυστικό. И здесь есть другой секрет. Τα συστήματα του Все κόσμου системы этого мира σε εμάς для нас, είναι στο μυαλό. они у нас в голове. Όλα τα συστήματα. Все системы. Τότε, για να φεύγουμε από τα συστήματα
Поэтому, чтобы уйти от этих систем, αφού εμείς ζούμε στον πλανήτη раз мы живем на планете, και δεν μπορούμε να πούμε σταματήστε το πλανήτη, εγώ θέλω να κατεβαίνω, мы не можем сказать, остановите, пожалуйста, планету, я сейчас выйду. είμαστε το πλανήτη, τι να κάνουμε. Мы внутри этой планеты живем. Ποια είναι η λύση? А какое решение есть? Γιατί όλο το πλανήτη είναι μέσα συστήματα. Потому что вся планета, она внутри этой системы. Это и есть эта система. Και ο Γασπαδίνη Ιβανόφ, И господин Иванов, Γασπαδίνη το έμαθα. Ο Γασπαδίνη Ιβανόφ είναι εδώ, μέσα. он внутри этой системы. Τι μπορεί να κάνει για να φύγει Что он может делать, чтобы уйти? χωρίς να φύγει από τον πλανήτη? Ποια είναι η λύση? Что он может делать, если он хочет уходить от этого, но он не может уходить из планеты? Υπάρχει μια λύση. Решение есть. Η λύση είναι, αφού τα συστήματα είναι στο κεφάλι, Решение таково. Раз вся система находится у нас в голове, ο Ιβανόφ θα παραμείνει στο πλανήτη, этот Иванов, он может оставаться на планете, αλλά θα βάλει το κεφάλι έξω. но он поставит его голову снаружи. Αυτή είναι η λύση. Вот это решение. Και πώς μεταφράσετε αυτά, τι πρέπει να κάνουμε? И как это можно простыми словами сказать, что мы можем делать для того, чтобы этого делать? Για να κάνουμε πραγματικότητα αυτό. Что можно делать, чтобы этого добиться? Πρέπει να ζούμε μέσα στα σύστημα, Мы должны жить внутри системы, χρησιμοποιώντας εμείς τα σύστημα και όχι τα σύστημα να μας χρησιμοποιούν εμάς. но так, чтобы мы использовали систему, а не чтобы система использовала нас. Γιατί? Ένα παράδειγμα, μου αρέσουν πολλά τα παράδειγμα. Мне нравятся примеры, есть примеры. Πραγματικές παραδείγματα. Реальные примеры. Εμείς ήρθαμε τώρα, είμαστε 45 άτομα από Ελλάδα, Ιταλία και Γερμανία. Мы, например, приехали 40 человек из Греции, Италии и Германии. 45. 45. Όλοι πήραμε αεροπλάνο. Мы все приехали сюда на самолете. Και τα αεροπλάνα αυτά είναι ένα σύστημα. Οι εταιρείες και όλα αυτά. А эти самолеты и все эти компании за ним, которые стоят, это и есть система. Και εμείς τι επιλογή είχαμε να ήρθαμε στα Μόσχα? Какие были у нас выборы, чтобы мы приехали в Москву? Να λέμε, όχι, εγώ σύστημα, τα αεροπλάνα είναι ένα σύστημα εδώ, δεν θα το χρησιμοποιώ, θα έρθω σε ποδήλατο. Нет. Вот это все авиационная система, это система. Я не буду ее использовать. Я буду пойти туда на велосипеде. Θα κάνουμε το σεμινάριο 2018. Μην τα θέλετε тогда сделать это семинар перед 2018. Πώς βγάλουμε το κεφάλι έξω από τα σύστημα και ερχόμαστε και χρησιμοποιούμε το σύστημα? Как мы можем, значит, убрать нашу голову из планеты и использовать систему? Παίρνουμε ένα εισιτήριο. Мы покупаем билет. Ό,τι να είναι, δεν με πειράζει αν είναι 20 ευρώ παραπάνω, 30 ευρώ παρακάτω. Θέλω να είμαι εδώ 21 πριν, παίρνουμε την εταιρεία που πετάει την 21, τέλος. И все равно, какая авиакомпания, сколько стоит, 20 евро ниже, 20 евро больше. Тогда мне нужно 21 числа быть в Москву на семинаре. Все. Έρχομαι το Μόχα 21, Я 21 числа приезжаю в Москву, φεύγω το 26. 26 Και я εταιρεία πετάει? приезжаю. Τι εταιρεία πετάει? Какая компания летает? Πόσο θέλει? Сколько она хочет? Είναι κάτι λογικό? Это нормально, логично. Και πώς μας πιάνει το σύστημα? И как нас поймает Πώς θα система? ήταν ο άνθρωπος μέσα στο σύστημα? Теперь давайте посмотрим, как человек, который внутри системы. Τι κάνουν τις εταιρείες? Что делают авиакомпании? Εσείς πετάς με Air France, Если ты летаешь с Air France, που είναι μέλος στο SkyTeam, который является членом ассоциации SkyTeam, που είναι πολλές εταιρείες που παίρνεις πόντος, там есть много κάθε φορά που πετάς σου и ты δίνουν. получаешь какие-то баллы каждый раз, когда ты летаешь. Και μετά όταν έχεις την κάρτα και όταν μαζεύεις πόντος, μία μέρα μπορεί να έχεις ένα πτήση δωρεάν. И когда у тебя много-много баллов собираешь, тогда ты можешь получить какой-то перелет бесплатно. Το σύστημα με έχει πάρει, Система взяла меня, εγώ πετάω σε Air France. а я всегда лечу Air France. Είμαι σκλάβος. Я служу эту систему, я слуга. Πώς φεύγω?
Как я ухожу из этой системы? Δίνω 20 ευρώ παραπάνω και είμαι ελεύθερος. Я даю 20 евро больше, но я свободен. Πετάω στην εταιρεία που θέλω, Я лечу в авиакомпанию, которую я хочу. χρησιμοποιώ την εταιρεία όταν το θέλω Я использую эту компанию, когда я захочу. και τέλος. Έχει φύγει το κεφάλι από το σύστημα. Моя голова ушла от этой системы. Τι κάνει το σούπερ μάρκετ? А что делают в супермаркетах? Ποιο είναι το σούπερ μάρκετ εδώ δημόσιο, πολλά μεγάλο, διάσημο? Перекресток. Το περικρόστικ. Например, идет перекресток. Περικρόστικα. Σημαίνει σταυροδρόμο. Πώς το λες στα ρωσικά? Περικρόστακ. Το περικρόστακ. Например, Το περικρόστακ σίγουρα έχει κάρτα περικρόστακ. Και σου δίνει πόντος, σίγουρα. Σίγουρα έχει κάρτα περικρόστακ. Έχει. Και εκεί είναι ο ανταγωνισμός. Πώς? Άλλος. Αουτσάν. Αλλά έχει και ο χαμηλός τιμής από το περισσότερο. Όλα αυτά είναι το σύστημα. Οπότε τελειώσει το σύστημα. Ένα έχει την κάρτα Τώρα έχει τις τιμές. για να σε παίρνει να σε κλαβήσει. Στον peon превратили тебя в слугу. Και να πας εκεί με τους πόντους. И чтобы ты всегда попала туда и покупали оттуда, потому что тебя там брали. Το άλλο είναι πιο φθηνό. А другой он более дешевый. Αλλά έχει λιγότερα προϊόντα. Но там есть товар. Το άλλο κάνει μια προφορά που αυτό το μήνα μπορεί να κερδίσει ένα αυτοκίνητο. Но у другого супермаркета в этом месяце есть какая-то специальная акция, ты можешь выиграть даже машину. Τα συστήματα μαθαίνουν να σε παίρνουν την δέσμη, να σε δεσμεύουν. Вот эти системы, они воюют между собой, кто к себе заберет тебя. Πώς εμείς με τα σούπερ μάρκετ, πώς εμείς βγάλουμε το κεφάλι έξω από το σύστημα. А как мы можем делать так, чтобы мы нашу голову убрали от системы? Πάω στο σούπερ μάρκετ που θέλω, Я иду в том супермаркете, который я хочу, αγοράσω αυτό που χρειάζομαι, я покупаю только то, что мне нужно. πληρώνω αυτό που μου ζητάνε αν το χρειάζομαι Если это мне действительно нужно, я оплачиваю его, και είμαι ελεύθερος. и я свободна. Dico, πάει στο σούπερ μάρκετ και έχω πάρει αυτό. Γιατί πήρες αυτό? Потому что я иду в супермаркет, беру одно, второе, третье, колонну. Ήταν προφορά Это была акция. και το χρειάζεσαι? А теперь нужна эта акция. Όχι. Нет. Αλλά ήταν φθηνά. Το χρειαστείς αργότερο. Με έχει πιάσει το σύστημα. Система взяла, поймала меня. Τα συστήματα θέλουν να μας εσκλαβίσουν. Вот эти системы хотят, чтобы мы были их слугами. Και εμείς θέλουμε να είμαστε ελεύθεροι. А мы хотим быть свободны. Αλλά δεν μπορούμε να ζήσουμε χωρίς φαγητό, χωρίς ρούχα, χωρίς δατρόνα. Мы не можем жить, в то же время мы не можем жить без еды, без одежды, без самолетов. Σε αυτή την διδασκαλία επίσης πρέπει να είμαστε πολύ λογικός. На этой учении мы учимся тоже быть очень логичными. Αν κάτι δεν είναι λογικό, δεν ανήκει αυτή την διδασκαλία. Если что-то нелогично, он не принадлежит к этому учению. Γιατί η λύση Потому что решение δεν είναι τώρα να πάμε σε μια σπηλιά στην εξοχή και να καταλήξουμε τα πάντα. Потому что решение это не то, чтобы пойти в природу, как какой-то ущелье, там уйти от мира всего. Η λύση είναι να ζούμε εδώ όπου είμαστε. Решение это быть здесь, где бы мы ни были. Αν ο άνθρωπος είναι παντρεμένος, αν είναι ελεύθερος. Если человек женат, пусть будет женат, если он свободный, пусть будет свободный. Και στην κατάσταση που βρισκόμαστε, И на том состоянии, в котором мы находимся, να βάλουμε το κεφάλι έξω. убрать нашу голову снаружи. Δεν ξέρω αν είναι κατανοητό ή μέχρι εδώ κάποιος θέλει να πει κάτι. А все понятно, это и кто-то хочет что-то сказать. Αν καταλαβαίνουν τι λέμε. Если вы поняли, о чем речь идет. Preguntas, ¿no hay? Είναι κατανοητό? Все понятно? Τότε. Οι άνθρωποι μπορούν να αναρωτούνται ποιο είναι ο σκοπός μας σε αυτό το σχολείο. Люди могут думать, а какая наша цель в эту школу? Και πώς να σου εξηγήσουμε σε 2-3 φράσεις. И как мы можем этого объяснить в течение 2-3 предложений? Θα μπορούσαμε να πούμε ο σκοπός μας. Можно было бы сказать так, наша цель
είναι να χρησιμοποιούμε σωστά την προσωπικότητα, это научиться использовать правильно нашу личность, έτσι ώστε να αρχίσουμε να γνωρίσουμε το εγώ, для того, чтобы мы начали увидеть, познавать наше эго, να μπορούμε να το διαλύσουμε, и чтобы мы могли его разрушить. να απελευθερώσουμε ουσία, Для того, чтобы мы освободили нашу сущность, να μεγαλώνει την συνείδηση увеличивать наше сознание, και αυτή την συνείδηση ελεύθερη и с свободным сознанием, να μαθαίνει ένα αληθινό χρόνο. и чтобы наше свободное сознание показало нам истинную путь. Ναι, μου άρεσε αυτό που είπα. Δεν ξέρω από πού το πήρα, δεν θέλω να το πάρω η φράση μετά από το βίντεο. Γιατί είναι μία σύνδεση. Είναι μία σύνδεση. Δηλαδή, αφού η ουσία μεγαλώνει, раз наша сущность увеличивается, η συνείδηση σου λέει τι πρέπει να κάνεις. тогда наше сознание говорит, что надо делать. Το πιο λυπηρό που μπορεί να υπάρχει στον κόσμο А самое печальное, что может быть в этом мире, είναι ένα άνθρωπο να μην ξέρει γιατί ζει. это чтобы человек не знает, зачем он живет. Γιατί έχουμε ένα σώμα. Ποιο είναι ο σκοπός να έχουμε ένα σώμα. Почему у нас есть это тело? Какая цель этого тела? Να ζούμε γεγονότα, μόνο γεγονότα. Ведь вот это просто чтобы какие-то события переживать. Το εγώ και την προσωπικότητα Эго и личность